안녕하세요. 뉴진스입니다. 뉴진스가 더블 싱글 하우스윗으로 멜론에 찾아왔습니다. 이번 활동에서 보여드릴 저희의 새로운 모습 많은 기대 부탁드리고요. 저희 준비한 게 한 가지 더 있죠? 바로 뉴진스가 직접 고른 스윗섬머 플레이리스트인데요. 이 플레이리스트와 함께라면 달달한 여름을 보내실 수 있을 거예요. 저희 같이 한 곡씩 소개해볼까요? 뭘까요? 저는 홈쉐이크의 마인드 리스를 추천드립니다. 제 추천곡은 올리비아 딘님의 다이브입니다. 저는 비 체어스의 스페이스 송을 추천드려요. 저는 서피스스하고 제이크의 Don't Let Me Down입니다. 마지막으로 제가 추천할 곡은 뉴진스의 하우스윗입니다. 오직 멜론에서만 만나볼 수 있는 뉴진스의 스윗섬머 플레이리스트 많은 관심 부탁드립니다. 그럼 지금까지 뉴진스였습니다. 감사합니다.